มาค่ะพี่น้อง สำหรับคลิปนี้มีโชค บอกเลยนะคะว่า FC แฟนคลับหลายคนห้ามพลาดเด็ดขาดค่ะพี่น้อง ในฝั่งของทางด้านน้องอุ๋งอิ๋งเพชรบ้านแพง เว้าออกมาอย่างชัดเจนนะคะ เว้าว่าจั่งใด หาเลขอุ๋งอิ๋งว่าจั่งซี้ล่ะ เอา สำหรับในมื้อนี้ค่ะพี่น้อง ก็เป็นพิธีบวงสรวงสำหรับหนังเรื่องหอบฝันเนาะพี่น้องเนาะ ซึ่งก็สิเป็นเรื่องราวเกี่ยวกับอุ๋งอิ๋งเพชรบ้านแพงโดยตรงเลยล่ะค่ะพี่น้อง แอดมินเคยบอกอยู่ก่อนหน้านี้นะคะว่า เรื่องราวชีวิตของอุ๋งอิ๋งเพชรบ้านแพง สามารถเอามาทำเป็นหนังเรื่องหนึ่งได้เลยเนาะพี่น้องเนาะ ซึ่งนะคะ สามารถเป็นคติรวมถึงเป็นแรงบันดาลใจให้กับคนรุ่นใหม่นะคะ ที่กำลังแบบ สิว่าจั่งใดล่ะ ท้อหรือกำลังสู้งานอยู่จั่งซี้แหมค่ะพี่น้อง คันได้มาเบิ่งหนังของอุ๋งอิ๋งเพชรบ้านแพง แอดมินเชื่อว่าต้องมีคติสอนใจนะคะ แล้วก็แรงบันดาลใจอะไรหลายๆ อย่างให้กับคนที่กำลังสู้ในตอนนี้ก็ว่าได้เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็พิธีบวงสรวง มื้ออื่นนี้ก็สิเริ่มถ่ายเป็นมื้อแรกเนาะพี่น้องเนาะนะคะ ก็มารอเบิ่งกันนะคะว่าสิเป็นจั่งใดนะคะ ตอนนี้ก็มีอุ๋งอิ๋งในตอนเด็กแล้วก็คือน้องยูมินะคะ ส่วนอุ๋งอิ๋งในตอนโต อุ๋งอิ๋งก็คือสิรับบทเล่นเองนั่นล่ะเนาะพี่น้องเนาะ ก็มารอเบิ่งกันนะคะ เชื่อว่าครบรสอย่างแน่นอนนะคะ เอา นี่แหละค่ะพี่น้อง พิธีบวงสรวงเสร็จไปเป็นที่เรียบร้อยแล้ว แต่ FC แฟนคลับยังไม่จบค่ะพี่น้อง ทุกคนพากันบอกว่างานอะไรลักษณะแบบนี้มักจะมีตัวเลข ซึ่งแน่นอนค่ะว่ามีจริงๆ นะคะ มีจริงๆ นั่นก็คือเลขธูปเนาะพี่น้องเนาะ หลายคนพากันแห่ส่องสำหรับเลขธูปอุ๋งอิ๋งเพชรบ้านแพงนะคะ เป็นจั่งใดหมู่เจ้าว่า น้องได้มีการไปส่องเบิ่ง อุ๋งอิ๋งว่าจั่งใด อุ๋งอิ๋งบอกว่าหาเลข อุ๋งอิ๋งว่าจั่งซี้ล่ะ เอา เดี๋ยวสิให้หลายคนไปเบิ่งคลิปนี้กันจักหน่อยซะก่อน แล้วก็บอกเลยนะคะว่าท้ายคลิปมีโชค ตาดีๆ เนาะพี่น้องเนาะ ตาดีๆ เอาไปเบิ่งคลิปนี้กัน มีหยังอะ มีหยัง มีเลขบ่ มีบ่ลูก แม่น้อยตัวใดเด้อ เห็นบ่ อุ๋งอิ๋งกำลังส่อง มีบ่ ผม เห็นบ่ลูก พวงมาลัยนะครับ คนละพวงนะครับ ใส่กันไปนะครับ บ่ได้ใช้ในโรงหนัง มีบ่ มีหยังบ่ พวงมาลัยต่างๆ ใส่ได้ ใส่กัน ขอบคุณนะครับ เดี๋ยวผม เราจะไปเบิ่งไลฟ์สดอยู่บ้านแดงครับ บ้านแดงนะครับ โอ้ย โอ้ย เที่ยว โอ้ย งามเด้อ โอ้ย งาม เอา วางใส่เลยเถอะ พุ่น มันอยู่พุ่น พุ่นอ่ะ พุ่นอ่ะ กำลังอยู่ฮอดตัวที่สาม อะไรครับ แฟนคลับ แฟนเพลง สนับสนุนแรง ขอแรงพลังจากพี่น้อง มื้อนี้เฮาก็สิเริ่ม นั่นแหละค่ะพี่น้อง เป็นจั่งใดก็ถือได้ว่าชัดเจน ตัวเลขนี่คือเด่นชัดสวยงามมากๆ แต่ว่าตัวสุดท้ายนี่ค่ะพี่น้อง แอดมินก็ยังลังเลอยู่นะคะว่าเป็นตัวใดนะคะ แต่ว่าจากที่ได้เบิ่งในคอมเมนต์ ทุกคนต่างคอมเมนต์เป็นเสียงเดียวกันว่าคือตัวนี้แน่ๆ เนาะพี่น้องเนาะ เอา นี่แหละค่ะพี่น้อง สำหรับพิธีบวงสรวงจบไปเป็นที่เรียบร้อยแล้ว แต่ว่า FC แฟนคลับหลายท่านหลายคนก็ยังบ่ทันได้จบเนาะพี่น้องเนาะ หลายคนบอกว่างานแบบนี้นี่ต้องมีตัวเลขแล้วมีจริงๆ นั่นก็คือเลขธูป ซึ่งสำหรับเลขธูปนะคะที่ได้ขึ้นให้หลายคนได้เบิ่งกันเมื่อสักครู่นี้เนาะพี่น้องเนาะ บางคนอาจจะเห็นบ่ชัดเจนบ่เป็นหยัง เดี๋ยวแอดมินสิขึ้นให้หลายคนได้เบิ่งอีกทีหนึ่งค่ะพี่น้องนะคะ สำหรับเลขธูปนะคะที่แอดมินเห็นก็สิเป็น 492 เลขโตสุดท้ายนี่เลข 2 นี่แหละค่ะพี่น้องนะคะ เลข 2 นี่แอดมินยังบ่ทันได้มั่นใจว่าคือเลข 2 แท้ๆ บ่ แต่คิดว่าน่าจะแม่น เพราะว่าขาดแค่ขีดล่างเนาะพี่น้องเนาะ คิดว่าน่าจะเป็นเลข 2 แน่ๆ ชัวร์ๆ ก็เลยมองว่าตัวเลขที่ได้เห็นอยู่ธูปนี่ก็สิเป็น 492 ตามนั้น อุ้ย สวยงามมากๆ เนาะพี่น้องเนาะ สวยงามมากๆ แล้ว คันหากผู้ใดที่อยากสิซื้อค่ะพี่น้อง ก็ต้องซื้อแบบสลับกันนะคะ ซื้อแบบวนวันเถาะ อาจจะเป็น 4994 4224 9229 จั่งซี้แหม อันนี้ก็แล้วแต่สิพิจารณา สำหรับในวันนี้วันที่ 22 พฤศจิกายน 2568 เนาะพี่น้องเนาะ ก็ถือว่าเป็น อีกมื้อหนึ่งนะคะ ที่หลายคนได้แนวทางก็คือนี่ล่ะนะคะ เป็นพิธีบวงสรวง หลายคนก็เลยพากันได้แนวทาง มื้อนี้ตรงกับวันเสาร์ มื้อนี้ตรงกับวันเสาร์ มื้ออื่นวันอาทิตย์ มื้อต่อไปวันจันทร์ แล้วนี่ล่ะสำหรับในวันจันทร์ เชื่อว่าหลายคนก็คือสิพากันหาแนวทางไปเที่ยวทางต่างประเทศเนาะพี่น้องเนาะ คลิปนี้อาจจะเป็นแนวทางให้กับใครหลายๆ คนก็เป็นไปได้เนาะพี่น้องเนาะ เอานี่ล่ะค่ะพี่น้อง สำหรับตัวเลขที่ได้บอก FC แฟนคลับไปเมื่อสักครู่นี้ 492 พากันมักบ่เนาะพี่น้องเนาะ แอดมินกะจักสิว่าจั่งใด แต่ว่าบางคนว่าจั่งซี้อีกเด้อค่ะพี่น้อง เลข 9 กับเลข 6 นี่คือตัวเดียวกัน คันหาซื้อ 9 หยังต้องซื้อ 6 นั่นนำ หลายคนว่าจั่งซั้นเนาะพี่น้องเนาะ อันนี้แอดมินกะจักสิว่าจั่งใดนะคะ อันนี้จากที่ได้เบิ่งทฤษฎีนี้มา กะแม่นอีหลีคือจั่งที่เพิ่นว่าเนาะพี่น้องเนาะ กะแม่นอีหลี เอากะตามนั่นล่ะค่ะพี่น้อง กะมันๆ ปังๆ กันทุกคน อุ๋งอิ๋งเพชรบ้านแพงก็คือนะคะ ในขณะที่กำลังทำพิธีเนาะพี่น้องเนาะ น้องกะซอมหา เจบีถามว่าหาหยัง อุ๋งอิ๋งว่าหาเลข อุ๋งอิ๋งว่าจั่งซี้ล่ะ คุมหาคุมเบิ่งอยู่ว่าซั้น เฮ็ดคือๆ เด้อค่ะพี่น้องเนี่ย เฮ็ดคือๆ เฮ็ดคืออีหลี ซุมหาเลขเบิ่งหัวหมูแหน่จั่งซี้แหมเนาะพี่น้องเนาะ เฮ็ดคือคักนะคะ น้องกะหาเนาะพี่น้องเนาะนะคะ แต่เหมือนจะไม่เห็นหรือเปล่านะคะ แต่หลายคนกะนี่ล่ะพากันได้นำเลขธูปเนาะพี่น้องเนาะ เอากะตามนั่นแหละค่ะพี่น้อง ปกติงานอะไรลักษณะแบบนี้มักจะออกเด้ เลขธูปที่อยู่ในงานอิหยังลักษณะแบบนี้ เอากะตามนั่นล่ะ มันๆ ปังๆ กันทุกคนเนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้อง มาเว้าถึงหนังเรื่องหอบฝันกันบ้าง มันทอเป็นจั่งใดแหน่สำหรับคำว่าหอบฝันค่ะพี่น้อง ก่อนหน้านี้บอสโจกะได้มีการให้ FC แฟนคลับหลายคนพากันตั้งชื่อเรื่องเนาะพี่น้องเนาะ ว่าสิให้ตั้งชื่อเรื่องว่าจั่งใดนะคะ ส่วนมากแล้วค่ะพี่น้อง หลายคนพากันเว้าเป็นเสียงเดียวกันนะคะ ว่าให้ตั้งชื่อว่าหนังหอบฝัน แล้วบอสโจก็เอามาตั้งอีหลี คำว่าหอบฝันค่ะพี่น้อง ก็คือมีที่มาที่ไปเนาะพี่น้องเนาะ กะเฮากะสิย้อนกลับไปนะคะ ตอนที่อุ๋งอิ๋งน้องมาสมัครออดิชั่น ก็คือหอบความฝันมาหลังฮ้านนี่แหละค่ะพี่น้อง มาสมัครออดิชั่นกับบอสโจ เยอรมนินทร์ แล้วผ่านออดิชั่น บอสโจก็คือรับเข้ามาเป็นศิลปินเนาะพี่น้องเนาะ จนเท่าปัจจุบันนี้เป็นจั่งใดหมู่เจ้าว่านะคะ เป็นศิลปินที่โด่งดังนะคะ หลายคนฮู้จักเนาะพี่น้องเนาะ ก็สามารถนำมาทำเป็นหนังได้เลยล่ะเนาะพี่น้องเนาะนะคะ แล้วก็เชื่อว่าสำหรับหนังของอุ๋งอิ๋งเพชรบ้านแพงต้องเป็นแรงบันดาลใจให้กับคนที่กำลังท้ออยู่ในตอนนี้เลยก็ว่าได้นะคะ แบบสิว่าจั่งใดล่ะ อุ๋งอิ๋งเพชรบ้านแพง ต้นทุนของน้องก็คือบ่ได้ร่ำรวยเนาะพี่น้องเนาะ น้องก็มาจากครอบครัวที่ลำบาก แต่ว่าอุ๋งอิ๋งน้องก็เอิ้นว่าเป็นเด็กน้อยที่ขยันเนาะพี่น้องเนาะ น้องก็ตั้งเป้าไว้นั่นล่ะค่ะพี่น้องว่า น้องก็อยากมีเงิน อยากมีรถ อยากมีบ้าน น้องก็เคยเว้ากับแม่น้อยนะคะว่า แม่ หนูอยากมีเงิน อยากมีรถ แบบอยากมีบ้านคือจั่งคนอื่นเขา หนูสิเฮ็ดจั่งใดนะคะ แล้วนี่ล่ะ น้องก็ได้มีการไปร้องเพลงตามหม่องหั้นหม่องนี้เนาะพี่น้องเนาะ เพื่อที่สิได้เงินมา แล้วเรียกได้ว่าวันเวลาเป็นตัวจัดสรร ยู้พาอุ๋งอิ๋งให้มาออดิชั่นกับบอสโจ เยอรมนินทร์นะคะ แล้วก็มาเป็นอุ๋งอิ๋งเพชรบ้านแพงในปัจจุบันเนาะพี่น้องเนาะ สำหรับเรื่องราวสิเป็นจั่งใดก็มารอเบิ่งกันได้เลย เชื่อว่าน่าติดตามอย่างแน่นอนเนาะพี่น้องเนาะ เอานี่ล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ โอเคมา สวัสดีค่ะ